สวัสดีค่ะพี่น้องจ๋า มื้อนี้ไอซ์สิพาพี่น้องมาเบิ่งว่าช่างเพิ่นเฮ็ดที่ตั้งของเครื่องซักผ้าหยอดเหรียญไปฮอดไสแล้ว มาตามมา ไปเฮ็ดงาน ว่าเพิ่นทำฮอดไส อ๋อ เขาเจ้าสิมาติด พอดีเลย เขาเจ้าสิมาติดตั้งจานดาวเทียมจ้ะ ไปเบิ่ง อันนี้ก็เป็นต้นที่เราปลูกเมื่อวานเนาะ โอ้ ให้เพิ่นมาปลูก นี่ ให้เบิ่งใกล้ๆ ไล่ไปเลย พาอันนี้เข้ามา เพื่อนคือลูกลงอ่ะ หลับหลับกู ให้ปากบอกอยากกินนะวะ แล้วช่างเลิศ สวัสดีครับ ทำอะไรคะ กำลังจะสร้างบ้านครับ เจาะรู เจาะรู ช่างเพิ่นมาติดตั้งจานดาวเทียมจ้ะ มาจากร้านอะตอมกุสุมาลย์นะ โฆษณาไม่ชอบ ติดตั้งฟรี ติดตั้งฟรี อันนี้รถของผู้ใหญ่เพิ่นซื้อให้จ้ะ เราจะได้อยู่แล้ววะ ขายได้ปะ ขาย ไม่ได้ทำอะไรเลย เขาขับเองได้ ปลูกไปนานๆ บอกไป ไปละ นี่เขาจะเลือกจะได้เลย บ่มีละ บ่ต้องมีกระโปรงเนาะ ไป ปื๊ด ไปแบบนี้เลยนี่จ้ะ รถพ่อใหญ่ให้ของขวัญวันเกิด เปลี่ยนใจแล้วจ้ะ จากรถป้ายแดงมันบ่ได้จักเทื่อ นี่เด้ บ่ป้ายแดง ป้ายแดงกับป้ายเหลืองนะ โอ้ย เฮ็ดแฮงแล้วนะปู มันบ่ลงเลยนะ อีหลี ตาย น่าต้องปิดเบิ่งค่อยๆ นั่น ต้องปิดแฮงๆ เดี๋ยวจะแล่นไปแบบนี้เลยจ้ะ กระโปรงนี่เขาบ่ต้องปิดเลย ไปหาขับรถเกียร์แบบนี้ก่อน เพราะว่าหนึ่ง ก่อนที่สิไปต่างประเทศ เดี๋ยวสิไปเฮ็ดใบขับขี่อินเตอร์เนาะ ไว้นะ บ่ได้ เพราะว่ารถของลุงเป็นรถเกียร์ธรรมดา ก็ต้องไปหัดจ้ะ เอารถคันนี้ละหัด ส่วนกงมงกงไม้ก็อย่าแล้ว บ่แม่นรถเฮาดอกจ้ะ นะครับ รถซื้อมาบ่ได้แพง เออ อยากชนหยังก็ชน 200,000 กว่า มันบ่เข้า เข้ามาอยู่วันที่ 11 จ้ะ เพิ่นต้องการสายเคเบิลโทรทัศน์ ก็เลยให้ช่างเพิ่นมาติดตั้งให้ อะไรเป็นโทรทัศน์ ทีวีจ้ะ นี่เนาะ อะไรคือโทรทัศน์ ห้องรายเดือนจะไม่มีผ้าห่ม ไม่มีหมอน ไม่มีอะไร จะมีให้แค่นี้ก็จะเด้อ ห้องสีเขียวก็ยังว่างอยู่เนาะ วันนี้ก็มาถ่ายรัวๆ จ้ะ เพราะว่าเด็กน้อยเขาจะเรียนออนไลน์จ้ะ ก็เลยได้ใส่สด อ่ะ เต้นลูกเต้น โอ๊ย เขาไม่ใส่จ้ะเลยนะ ทำกันเลยนะ มันสูงกว่าล่ะ ไปเบิ่ง ให้จ้ะ มื้อนี้ช่างเพิ่นก็จะมาเฮ็ด ช่างติดตั้ง บ่แม่นติดตั้งเครื่องซักผ้า เฮ็ดเฮือน เขาเอิ้นหยัง เฮ็ดหม่องไว้ ถามช่างเบิ่ง ที่เก็บ ที่เก็บเครื่องซักผ้า โอ้ หยอดเหรียญ เขาเจ้าสิว่าเฮ็ดมื้อนี้ฮะ ขึ้นมื้อนี้บ่ หลังคา จบมื้อนี้เลย จบวันนี้เลย มา แน่นอน เพราะว่ามันมีปลั๊กตรงนี้ มันหย่อนออกมา เจอกับดัก ยังละคุ้มเลยนะ เจอกับดัก บ่ายเกือบตัวมีลาย เดี๋ยวขนาดนี้เข้ามา ยังแบบนี้อยู่เลย ถ้าจะแล้วพวกเขาจะเอาแบบนี้ทุกห้องเลย เอาลงทุกห้องเหรอ เอาเท่าไหร่ สั้นกว่าจ้ะ 60 ขึ้นไปสั้นกว่า ก็ถ้าว่าถ้าเราใส่สปลิตเตอร์ตัวแยกเนาะ มันก็จะบ่ดึงสัญญาณกัน มันก็ได้อยู่ มี ปกติมีจักช่องเหรอ ก็ 200-300 ช่อง อ๋อ ครับ แต่มันก็จะเป็นช่องซ้ำกันเลยอะ อ๋อ แต่ส่วนมากอะ คนก็เบิ่งแค่ 3579 ตัวนี้ เป็นอย่างบ่รู้นี่ว่าบ่ถือ ตื่นเต้นที่แบบว่า จะมีแบบ รู้สึกว่าเจ้าของแบบครึ่งหนึ่งของชีวิตเริ่มจะสำเร็จอะจ้ะ ค่อยๆเป็นค่อยไป เงินตอนนี้ว่าบ่ว่าเด้อพี่น้อง หลายคนก็คือว่า คนถามมาว่าน้องอายมีเงินหลายบ่ เงินอายบ่หลายเลยจ้ะ แต่ว่าอายเอามาหมุนเวียน คืออายเอาเงินมาซื้อรถยนต์เงินสดนี่ อนาคตอาจจะเอาไปเข้าไฟแนนซ์เลยจ้ะ แต่ว่าตอนนี้ก็คือมีปัญญาซื้อสดนะจ๊ะเนาะ ก็เลยเอาไปซื้อสดก่อน อนาคตถ้าสมมุติว่าอายฮอดเงิน อายก็จะเอารถยนต์นี่เอาไปเข้าไฟแนนซ์เนาะพี่น้องจ้ะ แต่ตอนนี้ยังไม่ได้รถเลยจ้ะเด้อ นัดเมื่อใดนะ วันที่ 11 จ้ะ แสดงความยินดีกับอายเนี่ยด้วยจ้ะเด้อ ก็เป็นป้ายแดงคันแรกในชีวิต ดีใจจ้ะ มีการซอยจ้ะ ไม่จ้อยบ่ ก็อยู่ ไปไหน ไปรับรถ ว้าว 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 ไปรับรถจ้า ดีใจ ดีใจนำนาย ดีใจบ่ ดีใจ คือแบบว่า มันเป็นแบบรถคันแรกเนาะ น้องก็พูดแบบนี้นะ แต่ของใหญ่นั่นน่ะ เบิ่งจังใดก็ใหญ่เนาะ สีเขียว มันมาแล้วคันนี้ โอ๊ย เขามาส่งน้องใหม่จ้ะ ธุรกิจต่อไป คือก็จะมาส่งดอกไม้พี่น้องจ้ะ สั่งดอกไม้ไว้ อ้าว วันนี้มาเต็มเลยจ้ะ ดูวุ่นๆยังไงก็ไม่รู้ แต่ก็ไม่เป็นไร เออ หมดแล้วก็เอาซื้อมีแล้ว เอาหรือบ่ เอาเลย ขาย เอาละ เลื่อนบ่ สบายดีครับ นี่ มาแต่เลยผมบอก เอาไปส่ง มาแต่เลย อันนี้ซื้ออยู่แถวนี้ เอาบ่ ของเจ้า 15 ต้น เอ้า ได้ 15 ต้นบ่ ฮันดี ฮันดี มา มาแต่เช้าเลยได้ เอาบ่ อ้าว เหลืออันนี้ มาแต่เช้าแล้ว ครับ มาแต่เช้าเลยครับ บ่เห็นแล้ว กกหยังอะ เออ บ่ได้เว้า บ่ได้ดุ คนเสียงดังซื่อ น้อยเลิศเนาะ ครบนี่ 35 35 เป็น 50 เอาอีกอยู่บ่ พระเจ้าสิเอาอีกกัน มา 2 เดือนแล้วจ้ะ เดือน 2 เดือนแล้ว ติดโควิดบ่ โอ้ย กักตัวเลยเด้อจ้ะ บ่ จ้ะ บ่แล้ว ที่เว้านี่บ่ได้ไปพุ่นอีกบ่ อ๋อ ยังให้ซาก่อน เดี๋ยวให้เพิ่น เอาไปส่งใส่ น้อยเฮือนน่ะ โอ้โห เอาลงมาเมื่อต้นหนา เออ เอามาขาย มันหลาย ถ้าเจ้าซื้อหลาย อันนี้ครบเพื่อน เออ เดียวกัน เดียวกัน ซื้อมาพักอันนี้ก็ได้ เขาซื้อได้ขายได้ เอาสิเอาจักต้น ไปเลย ไปเลย คือเริ่มเห็นน้ำเหรอ มีแถมเหรอคะ เออ แถม แถมบุรินทร์วะ ก็เอาได้พอได้กินอยู่ เอาจนเอาอันนี้บ่ แถมอันนี้บ่ ต้นหยัง คือสีผสมนี่ นี่ ก็ล่ะ นี่ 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 จ้ะ เออ เอา อันนี้เดี๋ยวสิเอาไว้ผลิตขาย เขาเอิ้นโกหยังนะ บ่ฮู้ ลืมชื่อแล้ว โอ้ เจ้าบ่ค่า บ่มี ลืมชื่อ พอค่าก็ได้ ขายเต็ก ขายอย่างเดียวเนาะ ขายอย่างเดียว ลืมแล้วจักซื้อหยังบ่จัก ไปหาเอาบ่ ไปเอาเงิน 400 เลยเนาะ ครับ ไปหาเอานำกูเกิล กูเด้อ อย่าฮู้ โอ้ย เขาสิไปตามหาจังได๋ลูก เออ เราเก่งแล้ว เราหาได้ เรายังสาวกว่าเฮาอยู่ เฮาเฒ่าแล้ว มีเคล็ดลับอยู่บ่นี่ มีเคล็ดลับอยู่บ่ บอกหมู่ได้ไหมเฮ้ย โอ้ ต้องเอาเมียเฒ่า เออ เอาเมียเฒ่า น้อยแล้วมันจะหนุ่ม โอ้โห นี่ก็เห็นอยู่ เนี่ยตะบังนี่ก็เห็น ผมจะเอาสปรินเตอร์ไว้ตรงนี้ อ๋อ ครับ มันจะเป็นสปรินเตอร์ตัวกระจายสัญญาณครับ ไฟมาไว้ตรงนี้นะครับ เพราะมันต้องเสียบอะแดปเตอร์ตัวนี้ PSI ถ้าติดตั้งแค่จานนี่จักบาท บ่ได้บ่ ถ้าจานก็คือเฉพาะจานรวมกล่องจะอยู่ที่ 2,190 ครับ รวมกล่อง ครับ พร้อมติดตั้ง บ่เรียนเลยนะ ใช่มาคุยไปหาบ่าย 2 เพื่อบอกว่า โอ๊ย สายเกินมา 75 สายไป 95 แถมสายให้ 20 เมตร 5,000 เป๊ะๆ เอาบ่ได้ ไอ้ตัวนี้แหละ เวลาจะใส่ทีวี เวลาใส่ทีวีเสร็จแล้วต่อเข้าเลยครับ ถ้าเฮ็ดบ่เป็นโทรหา เดี๋ยวมาเฮ็ดให้ จ้ะ ไปวางในห้องบ่ ครับ ถ้าเพิ่นมีทีวีมาแล้วก็โทรมาก็ได้ เดี๋ยวมาต่อให้ จ้ะ เดี๋ยวผมมาต่อให้ดีกว่า เนาะ แต่น้องเงินอยู่ใส่ในเกะเก็บเลยที่ว่าบอกมักเงิน ไผนี่สั่งเลิศ ยังบ่ตรวจงานเลย ตรวจเลย ตรวจเลย เออ ที่ผมเอิ้นจะมาเนี่ยก็จะมาเบิ่งก่อนแล้วบัดนี้ เออ จ่ายก่อนเดี๋ยวไปตรวจงาน แค่นี้ให้นำ เอาปิด อย่าปิดบ่เป็นบัดนี้ นี่จ้ะ ใส่ ทั้งที่ ทั้งที่ มาตรวจงานก่อนปุ๊ ปิดก่อนนะ ปิดดู รีวิวให้ด้วยเด้อ รีวิวจ้ะ เพิ่นลดให้ 200 ค่ารีวิว โอ้ ลดให้ตั้งหลาย ไอ้ตัวนี้นะ ตัวสองสายที่ผมบ่ได้ต่อไว้ก็คือ รอให้มีทีวีเข้าก่อน ค่อยต่อสาย อ๋อ ว่ามันจะดึงสัญญาณกัน อันนี้คือต่อเฉพาะห้องนี้กับห้องนี้เหรอ ครับ แม่น เฉพาะห้องนี้กับห้องนี้ สายก็เอาเข้าหลังคา ทะลุเข้าไปข้างในห้อง อันนี้ก็เหมือนกันปะ ครับ ตัวนี้ก็เหมือนกัน ไหน เหมือนกันทั้งสองห้อง ใส่ ซิลิโคนให้เรียบร้อย อ๋อ ดีมากค่ะ มาหอดมีอันนี้แบบเสียบอันนี้ได้เลย ก็คือ ถ้ามีกล่องมาแล้วมีคนมาอยู่โทรหาผมก็ได้ ผมไม่ได้ให้ฟรีงวดละ ประกันปีหนึ่ง ครับ ประกันในเรื่อง ประกันจาน ประกันกล่อง แล้วก็ไอตัว power ครับ เลยมื้อหนึ่งก็บ่ได้บ่ ปีหนึ่งวันแบบนี้บ่ได้บ่ ได้ แล้วก็ถ้าสมมติมีโทรทัศน์นี่ก็เอากล่องมาวางบ่ ครับ ก็คือซื้อกล่องเพิ่มกล่องหนึ่ง แล้วก็เอาทีวีมาวาง กล่องหนึ่งมันเท่าไหร่นะ ถ้าลูกค้าจะซื้อที่ร้านก็ 890 โอเคค่ะ ดีนะ ขอบคุณค่ะ ครับ นี่บ่ 62 นี่บ่จ๊ะ ครับผม จ้า ขอบคุณค่ะ เสร็จแล้วจ้ะ เสร็จแล้ว ไปบนสวรรค์ต่อ ตอนนี้ก็ติดตั้งเสร็จแล้วจ้ะพี่น้องจ้า ติดตั้งเสร็จแล้วนะจ๊ะเนาะ แล้วก็ขอขอบคุณทุกคนทุกกำลังใจหลายๆนะจ๊ะเด้อ ช่างมาจากร้านอะตอมนะจ๊ะเนาะ สามารถติดต่อได้จ้ะ คนบ้านเดียวกันบริการกันเอง ขอบคุณค่ะ บ๊ายบาย